자, 오늘 너구리 잡아요, 형님한테. 됐어? 모자 다시 삼기요? 아니요. 누가 줬어. 농협에서 줬구만. 농협이라고 써있는데 뭘 아니기는, 아이고. 이거 한번 찔러줘봐요. 들어봐요. NH 필드. 이거 봐요. 축협 것도 있어. 나 하나 줘. 이거? 응. 그 허씨 줬는데 하나? 아이고, 봐봐. 역관부터 줘야지. 이제 뭐 할 거냐면 삼겹살. 이거만 부족하니까 저 불 보니까 또 삼겹살이 장난해. 아유. 이거 먹고. 짠. 준비했슈, 형님. 봐봐. 네? 우리 형님 이따 화목보일러 보여드릴게요. 그래서 거기서 숯포다 하니까 불이 금방 붙네. 자, 삼겹살 맛있겠지, 형님? 옛날에는 네? 1등급으로 사왔어. 감자 칼국수가 없어졌어. 감자국이 맛있어. 비싼 결이에요, 감자가. 감자 비싸? 비싸죠, 지금. 내년에 형님 참 감자 얼마나 질라고 이렇게 5바퀴 신청. 소똥을 그렇게 씨앗. 네. 소똥을 그렇게 많이 갖다 놔시오. 거기다 심을지 몰라. 거기다 옥수도 심어야 하는지. 소똥 이거 많이 담당 이제 서사장님만 해야겠네. 자, 맛있게 고봐, 서사장님. 이야, 인당 한 절씩이요? 네. 싸우지 말고. 됐어, 형님. 너무 얕어. 아니, 약간 훈제 좀 시키고. 훈제. 아니, 여기다 큰 땀 하나 넣게. 넣지 마. 아니, 너무 얕다 탄다니까. 그래요? 아이고, 고기 거 먹는데 우리 그 시끄러워요. 이거? 들어봐요. 뭘 들어? 어떻게 들어, 뭘? 한번 써봐. 아니, 그거 하지 마. 나와, 예. 안 돼, 그러면 저걸 불이 가야 돼, 거기도. 밑에다 넣어야 돼. 밑에다 넣어. 괜찮아. 오케이. 이거. 이거 시큼해져서 못 먹는다니까. 됐어. 앞쪽이 놔, 이렇게 더. 이 위로 더 올려. 이쪽으로? 뒤집어. 이쪽으로 더야. 뜨거워, 이거 집을 때. 아니. 야. 이렇게. 아니다, 집어넣으면 뜨거워서 못 집어, 이거. 빨리 와. 장갑 끼래요. 알았어요. 장갑 있어요. 이거 모양이 이쁘네. 이뻐요. 어떤 거요? 찍으려고. 자, 지지글지글 소리 나네. 소금. 예쁘셔요. 이게 나요. 오늘 기분 좋은데 한 잔 더. 이게. 모자도 이쁜 거. 그럼 모자 나오면 나도 항상 의도주 역광 줘야 된다고 하나 좀 달라고 하지. 형님 말타네. 없디야 찾아보니까 또. 저거 밑에? 이거 나무 하나 쓰면거든요. 여기 서사장님도 하나 주고. 진한 거. 어우. 참 잊어버렸네. 인사 좀 해요. 서정시 장군면 서재원입니다. 집 주소까지 불러줘. 여러분도 아시죠? 미꾸라지 길. 우리 또 이것도 원래 여기가 더 형이요. 세종시 장군면 여기는 서. 형님이요. 내가 형님이요. 평길이? 이 사람 형님이요. 아니 여기가 형님이다. 그러니까 내가 형님이라고. 여러분 형님한테 모자 받으시오. 야. 이거는 몇 개씩 주는 거예요? 주는 게 아니고, 그게 아무나 주는 게 아니고. 그냥 지금 쓰면 또 역광이니까 지금. 일하러 다니고 할 때 좋고. 아니. 그러면 형님 어디서 이렇게 나냐고. 이거 형님 쓰던 걸 놔주는데. 아니요, 괜찮아. 한 번. 괜찮아. 다 이쁜가 봐. 이거 하나만 가지고. 이 모자는 나도 있어. 형이 준 거. 아니 좀 빨리 드셔. 뜨거울 때. 맛있네. 먹어가면서요. 이따 여기다 삼겹살 또 이거랑 싸먹으면 기가 막히고 뭐 괜히 소금 뿌렸네. 김치 싸먹을 거. 이거. 지금 제 먹으려면. 한구랑 또 뺏겼어, 한구랑 시금치. 누구한테요? 아는 사람, 하나는 시금치가 몸에 그렇게 좋다며. 범죄 있다, 시금치가. 야 어디 봐요 중간 기름 빠지는 거 봐. 그게 좀 팔어. 조금 준다더니 조금 못 얻겠네, 비싸서. 암만 비싸 누나 먹지 뭐. 아니, 그 씹었잖아, 거기다가. 아무튼 다 형님 거야. 형님 거. 그 형님 거요? 좋대. 내 건 줄 알았어?
거기서 또 먹어봤어 형님 거? 지금 내가 그 소리 하는 거냐? 형님이 조금 준다고 그랬다고. 그래요? 아니, 그럼 루카푸드랑 갖다 대, 형. 우리 형님이 시금치를 겁나게 심어놨시고 800kg 했는데. 그거 팔갔어. 시금치 아니 한 거랑 누가 달라가서 한 몇 그램 했는지. 그거랑 그걸 왜 줘? 너무 많이 드렸다. 아 너무 많아서 또 말로 그냥 순대로 하나 뜯어가네. 슬김에 한 거랑 줬구만. 네. 아이고 그 이쁜 분 있나 보지. 이쁜 분이 있나 보네. 저 서울 농사 같이 짓는 분이요? 인천 사람들이 그렇지, 서울 양반. 아유 우리 형님은 농사져서 하기야 이렇게 나눠 먹고 사는 거지 뭐 형님이. 고맙다고 그래. 전화하는데 인생 뭐 이쇼. 고마운 게 아니라 그건 한 주도 좀 엄청 그 가격으로 치면 엄청난 건데. 인생도 꽃하고 똑같은 겨 금방 꽃 쳤다가 아그 형님 얘기 들어봐. 이거 주시는 분 혹시 여자분이 아, 있지? 그렇지. 당연한 거지. 형님 뭐라고 인생은 뭐라고. 아 인생도 꽃하고 똑같은 겨 금방 이렇게 싹 뺐다가 져버려. 남자가 달랐으면 안 죽고 여자가 달랐으면 왜 이렇게 형님 인생 얘기하는데 이 꽃하고 똑같다잖아요. 확 뺐다. 인생의 꽃확 뺐다 그냥 시들을 치잖아. 힘들면 끝이요? 그럼 인생 다 지금이 제일 좋네 그럼 이 순간이. 이제 우물하자 내일물이 뭐 우물하자 이제. 내일물이 우물하자. 아이 저기 서 사장님이 형님은 인생을 뭐라고 생각해요? 글쎄 말입니다. 인생은 꽃하고 똑같은. 아니 여기랑 평길이 서 사장님은 쉽게 뭐라고? 없을 수 있게? 아니 인생 뭐라고 생각하냐고. 인생이요? 네. 그런 거 같다. 많잖아. 춘몽도 되고, 하늘과 같은 아이고. 인생길. 흘러가는 구름과 같다. 뒤집어. 끄네, 저걸 끄네. 나이를 야. 기가 막히게 익었네. 이거 익은 거라고? 조그맣게 좀 잘라봐. 이거 저기 이건 소금 안 쳐도 돼요. 아니 익은 겨? 아유 네. 다 익었잖아요, 봐요. 그럼 형님부터 한 입. 들리고 또 안 먹어. 아유. 아니, 형님 어디가 들리고. 아니요 좀 더 익어야 될 것 같은데. 더 익었어. 어디 봐. 더 익어. 그래요. 뒤집어 한번. 맞아, 기가 막히게. 야 이거 익었다가 아니 안 진짜. 먹고. 진짜. 60도 살아있어. 아니 소고기 같아요. 부드러워. 이게 저기 덜 익은 게 부드럽지. 아니요. 기가 막히다니까, 이거. 이것도 먹어봐. 아니 진짜 이거 하나만 먹어봐. 그래 형님 맛있고. 하나만 먹어. 형 왜 그려? 손으로 집어줘. 아, 장갑 꼈잖아요. 장갑 꼈어. 다 안 먹어. 이 맛인가 봐. 야 불맛이라니까. 육즙이 살아있잖아. 이 맛인데. 아, 맛있네. 큰 거 먹고. 그럼 하나 더 먹어. 맛있지? 맛있지? 맛있지요? 이야. 그것도 겹쳐졌어? 여러분들 우리 형님 이래서 불에다 굽는 거야? 그럼 그래서 화덕에서 불맛이지. 이 맛이구나. 숯불 빼다가 한번 보세요. 육즙이. 그러니까 많은 이만큼 보일러 불만 떼지 말고 보일러 앞에 이렇게 둘이 주거니 받거니 고 먹어봐. 얼마나 좋고. 그러네. 우리 이제 앞으로 나 방에다 한 거. 나무 젓가락 하지 말고 장갑 하나 시키고 이렇게 먹어야겠네. 육즙이 살아있어. 육즙이. 집에서 왜 먹어? 집에서 먹어야지. 장갑 아 냄새도 방에서 먹으면 냄새. 집에서 먹으면 방 안에 기름이 그냥 잡히게 되고 못 먹어. 이러면 인당 한 2근씩 먹겠네 형님이. 먹지. 맛있네. 더 줘? 어째 아, 그냥 어. 지금 두잔 밥 먹었는데. 천천히 먹으라. 야 빵이 여러분들 6잔인데. 오늘 안주가 맛있으니까 술이 팡팡 나 막걸리 2병. 근데, 먹을래? 그러네요. 근데 간혹 술 먹고 운전한 아니냐고 하는데 염려해 주시는데 절대 안 합니다. 저는 태우고 갈 사람이 이슈. 두부 맛 뚝 떨어지네 저거 먹으면. 근데 뭐? 모자가 다 똑같으네. 네? 여기만 없어. 그 글씨만 달라. 꽤 비싸죠. 이거 잘 보세요 우리 형님 따는 거. 응. 삼겹살 17,000원인가 그래요. 27,000원인가. 야 이거 봐요 따는 거. 엄청 복잡이야. 복잡이야. 기분이 좋으니까 막걸리를 한다네. 아 복잡이야. 이거요. 머릿고기도 이 고무 귀여워. 뚫리지 마요. 안 흘려 이거. 아, 진짜 안 안 흘리네. 된다니까. 야. 예, 예.
따는 방법이 있지, 이게. 아이고 맛있어. 막걸리 따는 방법이 형님 있는데요. 맛있어서 나도 먹을래 한 잔도. 맛있네. 형님은 누구한테 할 거죠? 나는 안 먹어, 그만 먹어. 여기 있어. 맛있어? 야 이거 벌써 익어서 나왔어. 아, 맛있네. 두부하고 한번 야 두부가, 육즙이 봐요 물기. 아니, 두부하고 고기하고 먹어볼래. 두부가 손에 안 가네. 고기 맛을 봐. 이렇게 먹어볼래. 삼합이라고 하잖아. 삼합. 우린 뭐라고 해야 돼요? 대합? 이것도 삼합이지요. 삼합이지. 두부 하나, 고기 하나, 김치 하나. 이걸로 감아서 야 먹음직스럽다. 맛있어, 두부하고 따면 맛있네. 더 맛있네. 이 석쇠를 비스듬히 놓으면은 기름이 일로 안 떨어지고 그러네. 일로 떨어지니까 불꽃이 안 나서 고기가 노릇노릇하게 잘 구워지는 거예요. 아이디어네. 그러네. 반드시 구우면 안 되고 비슷하게. 그럼 기름이 일로 다 떨어진다. 그게 그렇지. 내 아이디어잖아. 네, 그게. 그래서 이게 형님 아이디어요? 그러면, 그 저기를 이렇게 삐딱하게 다시 만들어야겠네. 이렇게. 그럼 기름이 일로 다 아, 떨어지잖아. 이건 만들 필요가 없어. 저렇게 하면 저 아니, 그냥 난 콩나물. 보일러. 야 잘 익었다. 저기 소고기 먹자고 갔는데 야 고기 갔는데 질겨도 못 먹었어. 이런 지기랄 그냥 질겨갖고 그냥. 일단 하나씩 싸서 형님 저거 한번 먹고 건배 너무 맛있으니까 얼마 건배. 질긴지 몰라. 자 형님 들어봐. 나는 쌈 먹고 건배하게 노래 한번 하려고. 선생님 어이다 뜨거울 때 먹어야 돼. 빨리 건배하게. 개 짖는 소리 하려고. 매일. 아, 맛있는 거 자주. 어이 선생님 만나면 좋은 친구 노래 있잖아요. 몰라. 자, 개 빨리. 짖는 소리. 선생님 알지? 난 내가 만나면 하면 저기 형님의 좋은 친구입니다. 만나면 좋은 친구. 아 형님 많이 했어. 아, 나는 아니야. 에이야 만나면 진짜 만나면 좋은 친구.